전체적인 식량의 쌀과 국수가 반이면 나머지는 이렇게 즉위성이 높은 조리도구 없이 먹을 수 있는 것들이 최소한 반 정도가 있어야 돼요. 자, 요즘 쌀 중에 이렇게 한 끼 톡톡이라 가지고 안 씻어도 되는 이런 그 쌀이 있어요. 언제 생존용 비상용 비상용 식량 이런 거 살 때 쌀을 많이 여러분들이 비축을 하려고 하는데, 사실 다음에 한번 다루겠지만 쌀이나 국수 같은 것들이 추가되면 조금 문제점이 생깁니다. 우리가 이제 생존 식량이나 비상 식량으로 쌀이나 국수 같은 거, 왜 보존 기간이 기니까 잘만 보존하면 꽤 오랜 기간을 보존할 수 있으니까 그런 것들을 비축 식량으로 여러분들이 선택하는 경우가 있는데, 그것도 한번 고민을 해볼 필요가 좀 있어요. 하지 말라는 게 아니라 좀 여러 개를 섞어야 됩니다. 특히 쌀 같은 경우에는 물을 많이 소비하고 조리, 그다음 연료가 필요하다는 얘기예요. 가열하기 위해서. 그래서 일단 쌀의 가장 큰 문제가 기본 물에 한번 씻고 불려야 되죠. 얘 같은 경우 이미 한번 씻어 놓은 겁니다. 그러니까 바로 물만 붓고 좀 불려서 이제 밥을 만들면 되죠. 그 밥 만드는 시간이 아시다시피 꽤 길단 말입니다. 그리고 물 소비가 굉장히 많습니다. 조리할 때부터 물을 써야 되니까. 그러니까 비축 식량으로서 이 쌀이 너무 많은 것은 조금 고민을 해야 돼요. 적절하게 잘 여러 가지 식량을 잘 섞어야 됩니다. 한 개 독도 같은 게 딱 부러뜨리면 딱 부러집니다. 절단선이 여기 있어요. 손으로 누르는 부분이 있습니다. 여기 딱 1인분입니다. 1인분 이게 한 200g일 거예요. 200g이 우리가 150g이에요. 150g. 칼로리가 200g 기준 한 300칼로리 정도 되니까 일단 빵 터지면서 이렇게 쏟아집니다. 캠핑에 가서 여러분 밥을 먹는다 그러면 차라리 이렇게 씻지 않아도 되는 쌀 한 끼 독독, 이게 더 좋아요. 그 다음 이제 쌀의 문제가 뭡니까? 이거 불려야 된다는, 이거 불려야 돼. 20분 더 불려야 돼. 물도 동일하게 얘가 지금 넣은 만큼, 얘가 150g이면 150g만큼 넣어야 돼. 물 조절 잘해야 돼. 눈대중으로 좀 돼야 되기 때문에 잘못하면 밥이 좀 설있거나 죽이 될 수 있는데, 물을 너무 많이 소비하고 조리 시간이 너무 많이 걸린다는 얘기예요. 이게 비상식량 바로 먹을 수 있는 게 아니기 때문에. 그리고 물 확보가 쉽지 않은 단수 상황이라 그러면 이제 좀 고민이 많이 되는 거죠. 이게 적합한지. 일단 불립시다. 이게 불리는 시간까지 있어야 되니까 조리 시간이 얼마나 걸리냐고. 자, 15분 저 불렸습니다. 쌀을 불렸어요. 밥을 한번 해봅시다. 이 밥이 문제가 시간이 오래 걸리고 물을 많이 소비한다는 거, 그 다음 밥만으로는 충분한 영양소 공급이 안 된다는 거, 반찬도 있어야 된다는 거, 뭐 이런 단점이 있습니다. 15분 불린 쌀. 자, 이거 저어주고 이제 약불을 불 더 이상 안 떼고 이 상태에서 10분 정도 놔둡니다. 불리는데 한 15분에서 20분 끓을 때 막 저어주고, 또 그 상태에서 약불 한 10분 끄고 또 뜸 한 5분. 밥이라는 게 쌀로 밥을 해 먹는다는 게 그렇게 쉬운 그런 방법은 아니죠. 식량은 아닙니다. 조리하는데 굉장히 많은 시간과 자원이 소모돼요. 물 조절, 사실 중간에 아까 저음에서 물이 너무 부족해서 물을 또 한 100ml 정도 넣었습니다. 이 정도면 잘 된 거죠. 잘 됐다고. 불 조절 안 되는 가스 스토브 아닌 상태에서 이걸로 남들면 불 조절 잘한 겁니다. 조금 더 뜸을 들이면 이제 10분 정도 약불 냈고 한 5분 정도 뜸 들이면 아마 다 익을 것 같아요. 5분 뜸까지 다 들었습니다. 김 뭐라뭐 나오죠? 잘 됐죠. 제가 한 손으로 지금 스마트폰 잡고 있다 보니까 이렇게 밥을 야전에서 이런 나무
우드 스토브를 이용해서 밥을 해 먹습니다. 문제는 이제 반찬이 있어야 되고, 이거 먹고 또 물 또 소비해야 되고, 이게 또 칼로리는 있지만 영양분이 충분하지 않죠. 이때 탄 거 하나 없습니다. 바닥 긁었습니다. 지금 30분 걸렸어요. 30분 뜸 들이고 가열하고 막 30분. 자, 하여튼 이렇게 야전에 이렇게 밥을 해 먹는 거예요. 밥. 아주 태운 거 없이 잘해서 야전에서 이렇게 밥 먹는다고. 반찬 없어요. 순환이 다 된 식량들은 이렇게 한 번씩 야외 나와서 소비하고 생존병 꾸리면서 점검하면서 다시 갈아주고, 집안의 비축 식량 한번 점검하고. 그래서 비축할 집안 식량 한 달치가 일반적인데, 방금 보여다시피 쌀만 너무 많게 되면, 쌀 중심으로 거의 대부분 쌀로 하게 되면, 아니면 국수만 하게 되면 지금처럼 이런 여러 가지 문제점들이 나옵니다. 긴 조리식감, 사용될 연료, 그리고 즉시성이 확실히 떨어지죠. 즉시성이 없단 말이야. 나 밥만 먹어야 돼. 반찬이 없어질 수 있어. 다 상해서 없어질 수도 있어. 영양 공급, 영양소 불량이죠. 밥만 먹는 게 훈련인 거니까. 일본에 이렇게 여러분들 뭐 야외 캠핑 같은 거 보면 엄청 고기 구워 먹고 잘하죠. 집에서 저 잘 먹습니다. 야외 나서까지 그렇게 잘 먹을 필요 없다는 얘기죠. 그게 또 재미로 이제 캠핑이라면 그렇게 해야 되는데, 훈련이라면 굳이 그렇게 먹는 게 오히려 훈련이 안 되는 거죠. 그러니까 직접 밥 해서 불 조절하는 그 훈련, 나중에 밥을 안 태우고 귀중한 자원 아닙니까? 밥이 소중한 생존 식량이고, 이거를 소리지 않고 잘 익게끔 하는 그 훈련도 반복해서 해봐야지 실제 상황에도 밥 안 태우고 자원을 전부 다 지금 식량으로 쓸 수 있는 거예요. 오늘 좀 라면 생각이 좀 간절하긴 합니다. 라면. 그러니까 이중으로 소비하게 되는 거예요. 밥 소비하고 라면도 써야 되는 거야. 여러 명이라 그러면 뭐 양을 좀 조절해서 쓸 수 있겠지만, 어쨌거나 쌀만으로, 식량으로 쌀 중심으로 하면 여러 가지 이제 제한사항이 많이, 실제 이제 계속 그걸로 식량을 쓰다 보면 그런 제약사항이 많이 보입니다. 그러니까 바로 먹을 수 있는 그런 다른 어떤 비상식량, 그런 거, 즉시성이 좋은 거, 물 없이 먹을 수 있고, 가열하지 않고 조이도 없고 피도 없고, 영양소 좀 골고루 되어 있는 그런 것들을 한번 찾아보세요. 쌀은 기본으로 하는데 너무 많이 하지 말고 쌀 중심으로 하지 말라는 얘기. 아주 잘 됐습니다. 밖에서 추운 데서 굶고 훈련하면요, 사실 이 밥만 먹어도 답니다. 굉장히 달아요. 반찬 없어도. 시장의 식량이에요. 그러니까. 요즘 먹방 너무 많아. 먹방, 와, 너무 고급스럽고. 거기에 비하면 아무것도 안 하지만 실제 막 훈련해보세요. 뭐 추운데. 오전에도 군사장비 테스트 훈련하고, 여기 가서 평가 기록하고, 또 이런 장비들 정리하고 체크하고 사용하면서 밥을 안 먹었단 말이죠. 지금 3시에 밥 먹고 있는 3시에 아침에 밥 못 먹고, 그런 상태에서 먹어보세요. 얼마나 이게 꿀맛은 아닌데 씹으면 단맛이 나면서 그런 포만감. 근데 계속 먹으라면 이제 힘든 거죠. 영양소가 많이 부족하잖아요. 여기 나온 김에 생존식량. 저는 요
MRE도 정기적으로 순환하면서 쓰고요. MRE 단점도 이제 대용물을 써야 된다는 거고. 에너지 배가 작고 가볍고 즉기성이 좋고 영양소도 그나마 골고루 있는 편이고 밥에 비해서. 그래서 저는 에너지바도 사놓고 정기적으로 순환합니다. 박스를 사가지고 싸게 싸단 말이에요. 볼크 제품처럼 이렇게 박스 된 거 싸단 말이에요. 뭐 30개 5,000원 6,000원 밖에 안 합니다. 그런 것들 그런 거 사놓고 일상에도 갖고 나면서 먹어요. 순환 다 돼가면 통상의 소비기한 1년입니다. 유통기한도 거의 1년일 거예요. 1년. 유통기한 1년, 소비기한이 한 2년까지도 되는 경우도 있는데 제품마다 좀 차이는 있지만 거의 다 돼가면 1년 다 돼가면 조금씩 출장 가거나 야외 갈 때 챙겨가요. 비상식량으로 등산 같은 거 또 훈련 같은 데 갖고 갑니다. 그 언제 밥에 먹고 있냐고. 이 불 잘못하면 큰일 나는데 밥을 먹고 즉시성 있게. 그 다음에 이제 이런 캠핑 가서 이제 훈련하고 이제 밥 짓는 수준 유지, 밥 짓는 훈련 수준 유지. 가스불 말고 이런 순수 자연불로 밥 짓는. 가스불은 되게 쉽잖아요. 시간 조절 잘 하면 되는데 이거는 잘 봐야 됩니다. 계속적으로 체크해야 됩니다. 우주 스토브는 불이 계속 지속적으로 일정하지 않으니까. 그런 훈련할 때는 언제 씻어서 오냐고. 옛날에 씻어서 지퍼백에 담아서 그렇게 훈련했었는데 요즘은 아예 이렇게 나왔어요. 한 끼 톡톡이라고. 진짜 한 끼 딱 나옵니다. 딱 이미 씻어놨기 때문에 돌리기만 하고 아까처럼 밥을 지으면 아주. 쌀과 국수 이런 것들은 어쨌든 보관만 잘하면 꽤 오랜 기간 동안 유지가 되니까 챙기되 너무 많이 그거 중심으로 많이 챙기지 마세요. 너무 무겁고 또 그걸 진짜 신경을 써야 될 때 많은 준비, 가장 중요한 또 물 소비를 많이 하게 되기 때문에 조리 기간 중에 조리하는 동안에. 그리고 부가적인 요소, 반찬이나 간을 맞춰야 될 또 다른 부수적인 요소들이 들어가니까 한국인데 밥심에서 있지만 사실 밥이랑 반찬의 힘에 나머지 같이 조합돼서 영양소가 공급된 거지 밥만으로는 안 되는 거죠. 그래서 그럴 경우에는 종합 영양소, 종합 비타민제를 같이 비축해두면 바람직할 것 같고, 단전 단수, 그다음 가스까지 끊어낸 상황을 고려한다면 즉시성이 높은 시리얼, 그다음 뭐 영양경도 좋아요. 뭐 에너지바 이런 것들 중심으로 대응할 수 있는 꿀이고, 통조림도 좀 사놓고 그렇게 좀 이것도 약간 분산이 돼야 됩니다. 쌀 중심으로 너무 하면 안 된다는 얘기예요. 전체적인 식량의 쌀과 국수가 반이면 나머지는 이렇게 즉시성이 높은 조리도구 없이 먹을 수 있는 것들이 최소한 반 정도가 있어야 돼요. 그래야지 만약에 집을 떠나야 될 때 쌀은 못 갖고 간다. 갖고 와 의미가 없어. 바깥에 여러분 언제 이렇게 오랜 시간 더 조려 먹습니까? 그때 즉시성이 높은 그런 에너지바, 뭐 시리얼, 통조림 이런 것들로 챙겨서 배낭 챙겨서 또 가면 되죠. 아니면 배낭 이미 챙겨져 있으니까 그러면 다른 부수적으로 가족들한테 그 비상식량을 더 챙겨서 들고 갈 수 있게끔 그렇게 하면 되는 거죠. 라면도 비상식량으로, 현존식량으로 적합하지 않지만 그것만 챙긴다면 그게 주가 되면 안 된다는 거예요. 근데 이런 것들이 나머지 보조적으로 챙긴 상태에서 라면이 있는 건 괜찮다는 얘기예요. 라면이 주가 되거나 쌀이 주가 되거나 국수가 주가 되면 안 된다는 얘기예요. 조화를 갖춰야 돼요. 왜냐면 그 상황 자체에서도 아까 단전 단수, 에너지가 끊어지거나 뭐 또 갑자기 떠나야 되는 상황이 생길 수 있으니까 그런 상황까지 고려하는 게 이제 생존 식량으로 들어가야 되는데, 구하기 쉽고 우리가 좀 흔히 먹는다고 해가지고 쌀이나 라면 중심의 80-90% 쌀 라면을 끓였다가면 이제 나중에 진짜 우리 예측 못한 또 진짜 돌발적인 어떤 비상상황, 생존 상황이 생겼을 때는 아까처럼 생쌀 뜯어 먹어야 돼. 이제 배탈 나는 거예요. 생국수 뜯어 먹어보세요. 그거 소화가 되나? 밀가루 덩어리. 그래도 이거 배고프니까 먹는데 거의 다 먹었거든요.
다 먹으니까 좀 물려요. 뭔가 반찬이 있어야 돼. 시골집 같은 경우는 장독 같은데 비추고 할 수 있잖아요. 장아찌든 김치든. 그래서 도시 지역은 더더욱이나 쌀 중심과 국수 중심 뭐 이런 것들 밀가루 중심의 비상식량은 적합하지 않다는 거죠. 챙기지 말라는 게 아니라 비중을 잘 고려해야 된다는 얘기예요. 시골 같은 경우는 관계없죠. 겨울물 떠오면 되고, 그 정수하면 되고, 빗물 받아 정수하면 되고, 물에 단수되더라도 구할 수 있는 부분이 어느 정도 시골 같은 경우 가능하다는 얘기고. 연령 주변에 그 땔감들 있잖아요. 가스 안 나오더라도, 단전과 가스가 끊기더라도 가능하죠. 그리고 반찬, 땅 속에 토굴이라든가 아니면 장독에 있는 김치 이런 것도 쓰면 된다는 얘기예요. 도시 환경에서의 비축 식량은 쌀, 국수 이런 것들은 비중을 잘 고민해라. 시골 환경이야 뭐 관계없죠. 쌀 뭐 챙기면 충분합니다. 주변에 이제 수원지만 있다면. 밥 짓는 것도 훈련입니다. 밥 짓는 것도 훈련이 돼 있어야 돼요. 교육 중에 이제 생존식량 파트 쪽 얘기하는데, 본인은 페트병과 지퍼백 이런 것들을 이용해 가지고 쌀을 이렇게 보관한답니다. 그 안에 이제 산소 제거할 수 있는 그런 어떤 뭐죠? 잠깐 생각. 요즘 야근을 계속 그때 피곤해서 생각이 잘 안 나는데. 아니, 산소 제거하는 그런 어떤 넣고. 저도 그렇게 해요. 나머지는 없는 거야. 그 정도면 되지 않냐, 이거. 그래서 본인 밥만 먹냐고 이제 물어봤죠. 반찬은 생각 안 해본 거예요. 반찬을 생각하는데, 반찬. 그럼 두 번째. 본인 밥 해본 경험이 좀 젊었거든요. 밥 해본 경험 있냐니까. 자취를 했었는데 밥을 안 해 먹은 거예요. 그러니까 밥 할 줄 모릅니다. 그러면 이제 여러분, 식량으로 싸놓은 쌀은 의미가 없어져 버린 거죠. 그걸 하면서 시행착오를 한다? 그러면 에너지, 물, 또 쌀도 낭비되는 거고. 그러니까 평상시 좀 연습을 하라는 얘기예요. 어떤 방식으로 조리를 하든, 가스로 하든, 아니면 휴대용 부탄가스를 쓰는 방법을 하든, 아니면 우드스톱을 하든, 상황에 따라서 밥 짓는 방법은 숙달이 돼 있어야 돼요. 밥을 지어보지도 않은 사람이 쌀을 막 비상식량으로 둔다? 훈련이 필요하다는 겁니다. 잘못됐다기보다는 훈련이 필요하다는 얘기고. 도시지역이라면 쌀의 부족한 부분을 메울 수 있는 그런 어떤 여러 가지 단절 요소가 발생됐을 때 그런 즉시성이 있는 식량을 찾아보고, 또 일부 우리나라 한국 전투 식량 같은 경우도 나쁘지 않죠. 물만 확보된다면, 끓일 수 있는 준비가 했다면, 그냥 단순 쌀보다는 낫다니까. 이미 반찬은 간에 다 있으니까. 그런 것도 좀 섞어서 쓰면 좋다는 얘기예요. 정답이라기보다는 쌀이 또 무조건 잠겼다, 국수가 먼저 잠겼다 아니고, 그건 흔한 걸 집에 일상에서 가지고 있으니까 그건 그대로 좀 보관하고 따로 챙기되, 나머지 부분에 쌀과 국수에 단점이 발생했을 때, 단절 상황이 발생됐을 때 대응할 수 있는 즉흥이 좋은 비상식량, 또 언제든지 들고 나가더라도 조리를 할 필요 없고 바로 먹을 수 있는 비상식량도 비축을 하는 것이 좋겠다. 밥 한 끼 생각 한번 영상으로 담아봤어요. 밥 한 끼 먹으면서.